오늘은 오랜만에 맑은 하늘 보실 수 있겠습니다. 다만 강한 바람에는 유의해 주셔야겠는데요. 울산에는 순간풍속 시속 55km 이상으로 강한 바람이 불겠습니다. 시설물 관리와 안전사고에 유의하시기 바랍니다. 오늘은 어제 내린 비로 인해서 아침이 더 쌀쌀하겠습니다. 현재 기온은 10도로 어제보다 1도가량이나 기온이 더 낮고요. 체감온도는 이보다 4도가량 더 낮겠습니다. 다만 낮에는 볕이 기온을 크고 빠르게 끌어올리면서 일교차가 10도 안팎으로 벌어지겠습니다. 오늘 아침에는 어제 비가 내리면서 안개가 짙게 끼는 곳이 있겠고요. 하늘은 대체로 맑겠습니다. 현재 기온은 전 지역에서 10도 이하 선을 보이고 있고요. 낮 최고 기온은 울산과 경주, 포항이 20도, 그 밖의 지역은 21도가 예상됩니다. 오늘 바다의 물결은 동해남부 먼바다에서 최고 2.5m까지 일겠고요. 한때 비도 내리겠습니다. 내일은 아침 기온이 7도까지 떨어지면서 반짝 추위가 찾아오겠고요. 이번 주 토요일에는 봄비가 지나겠습니다. 날씨였습니다.